추억의 번안가요. 이 노래 많이들 들어보셨죠? 이제는 전설이 되어버린 가수 김광석이 1995년에 부른 두 바퀴로 가는 자동차입니다. 그런데 이 노래가 김광석이 원곡 가수가 아니라는 거 아시죠? 김광석보다 19년이나 먼저 양병집이 바꿀역자 여기란 제목으로 불렀습니다. 이 노래죠. 그리고 원곡은 미국의 노벨 문학상 가수 밥 딜런이 1963년에 부른 Don't Think Twice It's Alright이라는 노래입니다. 내가 당신 곁을 떠난다고 하더라도 아무 걱정하지 마라. 다 괜찮으니까. Don't think twice, it's alright.